ఈ మధ్యన జలుబు, దగ్గు వచ్చి తగ్గిపోయిన తర్వాత చాలా మందికేంటంటే దగ్గు వస్తుంది. అది ఎక్కువ కాలం తగ్గట్లేదు. ఓ కంగారు పడిపోతున్నారు, ఇబ్బంది పడిపోతున్నారు. ఓ యాంటీబయాటిక్‌లేసేసుకుంటున్నారు. కానీ ఇక్కడ జరుగుతుందేంటంటే కొన్ని రకాల జలుబు క్రిములొచ్చి తగ్గిన తర్వాత శ్వాసకోశాల్లో అంటే గాలి వాహికల్లో ఇన్‌ఫ్లమేషన్ ఉంటుంది. సో, ఆ ఇన్‌ఫ్లమేషన్ వల్ల శ్వాసకోశాలు సన్నబడుతున్నాయి. ఎప్పుడైతే ఈ ఎయిర్ వేస్ సన్నబడినాయో, సో గాలి ప్రసరణ కొద్దిగా ఇబ్బందవుతుంది కాబట్టి బ్రీతింగ్‌ని కొద్దిగా ఫ్రీ చేసుకోవటం కోసం శరీరం ఏం చేస్తుందంటే అని దగ్గును క్రియేట్ చేసుకుంటది. అంటే ఇలా అలా ఓపెన్ అప్ అవుతాయన్నమాట ఎయిర్ వేస్ ఆ ప్రెషర్ వల్ల. సో, ఇదొక ప్రొటెక్టివ్ మెకానిజం. సో, దీన్ని మనం మిస్ఇంటర్‌ప్రిట్ చేసుకొని యాంటీబయాటిక్‌లు వాడేస్తున్నాం. దీనివల్ల ఏమి ఉపయోగం ఉండదు. దానివల్ల ప్రమాదం. అలా వాడకూడదు. సో, అలా వాడుతున్నారు కాబట్టి అంత కరెక్ట్ కాకపోయినా ఓపెన్‌గా చెప్పడం కొద్దిగా ట్రీట్మెంట్ టిప్ కూడా నేను చెప్తున్నాను. సో, డాక్సోఫిల్